ఆంధ్రప్రదేశ్ రాష్ట్రం అల్లూరి సీతారామరాజు జిల్లా మారేడుమిల్లి అడవుల్లో బుధవారం తెల్లవారుజామున భారీ ఎన్కౌంటర్ జరిగింది. ఈ ఎన్కౌంటర్లో మావోయిస్టు పార్టీ కీలక సభ్యులు చనిపోయినట్లు సమాచారం. మారేడుమిల్లి అడవుల్లో భద్రతా బలగాలు మావోయిస్టుల మధ్య జరిగిన కాల్పుల్లో ముగ్గురు మావోయిస్టులు మృతి చెందారు. మృతుల్లో సెంట్రల్ కమిటీ సభ్యుడు గాజర్ల రవి అలియాస్ ఉదయ్, జోనల్ కమిటీ సభ్యురాలు అరుణ ఉన్నట్లు సమాచారం. గాజర్ల రవి స్వస్థలం జయశంకర్ భూపాలపల్లి జిల్లా టేకుమట్ల మండలం వెలిశాల. కాగా గాజర్ల రవి చనిపోయాడన్న వార్తతో వెలిశాల గ్రామంలో విషాద ఛాయలు అలుముకున్నాయి.